สวัสดีเด้อเจ้าตุ๊กตาพาฝันจ้า มาหวีผมนะเอ้ยนี่ ทำความสะอาดหวีแล้วเมื่อกี้นี่ก็เลยไปเอาพันล้างน้ำสะอาดๆ แล้วก็เช็ดให้แห้งแล้วก็นี่ค่ะ มาหวีผมนะเอ้ยบัดนี้ค่ะ นี่เรียบร้อยแล้วค่ะ ทำความสะอาดหวีก็แค่ประมาณ 10 นาที หามันต้องทำเนาะจ้ะเนาะ นี่ค่ะ เรียบร้อยค่ะ มา บัดนี้ก็หวีผมบ่ค่ะ บัดนี้ค่ะ หวีสะดวกสบายนะคะ สดชื่น หวีก็สะอาดค่ะ หวีผม บำรุงออกกำลังกายกับหนังหัวเอานี่บ่ค่ะ หวีผมก็สดชื่นเด้ ถ้าเราเป็นไข้นี่ก็หวีผมนี่ก็ทำเพื่อเลือดลมไหลดีเด้อค่ะ ตุ๊กตานี่ก็เป็นไข้หวัดลงคอ มื้อเช้านี่เว้าเป็นเสียงแหบๆ เว้าบ่ได้ แต่ก็อัดคลิปลงดอก แต่ว่าบ่ได้เว้าเยอะ เพราะเราไอหลายสินี่นะ อันนี้ค่อยยังชั่วแล้ว เพราะมันเป็นตอนบ่ายๆ แล้ว ก็เลยมาเอ็ดฮั่นเอ็ดนี้ค่ะ ก็เลยตามภาษาได้คุยกันนำกันนะจ๊ะเนาะ หวีผมนำกันให้มันสดชื่นค่ะ แดดก็ออกพอดี แดดก็เริ่มนะออกพอดี ก็สดชื่นอยู่ นี่ค่ะ หวีลงมาสินะบอกค่ะ นี่ค่ะ หวีเข้าข้างในก็เอามือดึงลงมา หวีมันก็มีหลายรุ่นนะคะ แล้วแต่ความถนัดของคนเด้อ มาทำความสะอาดหวี เพราะว่าทีแรกก็นึกว่ามันน่ะบ่สกปรกเยอะค่ะ ว่ามาถากออกนี่ เพราะว่าได้จักฝุ่นจักแต่เนาะค่ะเนาะ เฮาหวีมาเหิงแล้วเฮาบ่ได้ทำสินี่นะ คิดว่าแต่ว่ามันสะอาดอยู่ แต่ว่าที่จริงเฮาหวีคู่มื้อ เฮาหวีคู่มื้อมันก็ทับๆ กันเข้าไปเนาะค่ะเนาะ ผมพวกอันตัวนี้ มันก็อัดแน่นเข้าไป มันก็เลยรู้สึกว่ามันสะอาด มันมาเอาหวีอันนั้นมาขุยๆ ออก เพราะว่าแต่ก็หนังหัวคนนี่ก็บ่ติดแล้วเนาะค่ะเนาะ ทั้งน้ำมงน้ำมันที่เฮาใช้เสื้อผมเฮาก็มีส่วนหมดอะค่ะ เพราะว่าบำรุงหนังศีรษะ แต่มันก็หวีออกมาก็ผมร่วงนำ ก็ทับกันออกไปสิค่ะ ก็ต้องทำความสะอาดหวี มาทำความสะอาดหวีนี่เด้อค่ะ หวีก็สะดวกสะดวกนี่ วันนี้ก็ต้องทำความสะอาดพันบ่อยๆ นะ เพราะเฮาใช้คู่มื้อเนาะจ้ะเนาะ หวีนี่ หวีนี่ใช้คู่มื้อ แต่ว่าบ่ได้ทำความสะอาดคู่มื้อก็แปลกเนาะ มันก็ต้องใส่ใจพันแด่ เพราะเฮาใช้หวีหนังศีรษะเฮา หนังหัวเฮาเสีย นี่เลยค่ะ เรียบร้อยนี่ค่ะ สดชื่นเลยค่ะ เอา ก็ต่างได้หวีผมนะเอ้ย ก็เบิ่งกันไปนำค่ะ เบิ่งกันไปนำ ฟังกันไปนำ คุยกันไปนำค่ะ ขนาดเสียงบ่มียังอยากอัดคลิปหา ก็แสดงว่าทำด้วยใจรักแม่นบ่ เอา ส่ำนี้ก่อนเด้อ บัดนี้กันเอ้ย กันนะ หยุดก่อน จักหน่อยมันนะเหิงโพด ก็อันนี้ก็คลิปนี้ก็คลิปเมื่อกี้กับคลิปนี้ก็เว้าเรื่องหวี เว้าเรื่องผมเนาะค่ะเนาะ แบบสบายๆ เอา วันนี้ก็เจอกันคลิปหน้าจ้า เอ้ย ตุ๊กตาพาฝันกับการหวีผม แล้วก็ทำความสะอาดหวี เอา เจอกันคลิปหน้าค่ะ สวัสดีเด้อจ้า